2차 수술에서 장로 제거하고 완전히 직장이 붙었기 때문에 항문에. 이제 회복만 하면 다시겠네 이제. 그렇죠. 그죠? 이제 항암 치료 8차 중에서 4차 끝내고 끝내시고 이제 5차 다음 주 화요일에 시작합니다. 화요일 날. 근데 딱지는 언제 시작됐었어요? 딸꾹질은 4차 끝나고 네. 4차 끝나고 한 9일 정도 계속됐습니다. 9일이요? 예. 끝나자마자 끝나고 9일 후에. 아니 4차 중에 아 4차 중에. 4차가 항상 화요일 시작해서 목요일 날 끝나거든요. 네. 매번이. 네. 그런데 화요일 날 저녁부터 시작해가지고 화요일서부터. 아주 거의 근데 어느 정도 심하셨어요? 이렇게 계속된다면은 거의 자살을 생각할 정도로 네. 그 정도까지 가지 않겠지만 네. 너무 힘드니까 고통스러우니까 네. 심하죠. 막 힘이 빠지지 않으세요? 막 하니까. 모든 에너지가 다 소모돼요. 그죠? 딸꾹질 잠을 못 자고 네. 계속 그렇게 하니까 잠 잘 때도 하셨어요? 잠을 못 자죠. 잠을 전혀 못 자고 계속 이게 막 이렇게 그리고 어떤 때는 연쇄 동작으로 일어날 때는 호흡을 제가 초킹할 정도로 그렇게 심했어요. 근데 그 딱질이 그 날 때 뭐 잠깐 멎었다고도 하나요? 좀 또 시작하나요? 그게 보통 처음에는 한 20시간 정도 계속됐어요. 20시간. 그러다가 한 2~3시간 정도. 네. 어떤 때 쉬냐면 제가 목사님들 전화를 하거나 상담을 하거나 네. 집중할 때는 그때 잠시 잊어요. 네. 그럼 그게 끝나고 나면 다시 계속 또 시작되고. 그 말하는 동안은 좀 괜찮네요. 제가 그걸 잊어버린 동안. 잊어버리는 동안에. 예. 네. 그러나 그 후에 제가 그것을 일단은 생각이 정지되고 네. 혼자 있을 때는 그때 또 시작되고. 근데 지금 뭐 체중이 한 10파운드 빠지셨다고 그러셨는데. 체중은 그때가 10파운드 빠졌는데 딱질하면서 20파운드가 빠졌어요. 20파운드나요? 네. 어우, 많이 빠지셨구나. 그래서 지금 한 3파운드 개인이 있습니다. 그러면은 그게 지금 그러니까 시작해가지고 얼마 동안 그러셨죠? 딱지리? 9일 동안. 9일 동안 계속. 9일 동안 하다가 네. 이제 주변에 보면 받고 김용석 원장님 소개받고 네. 와서 네. 첫날 받고 나서 네. 한 30시간은 중단됐어요. 네. 근데 다시 시작했어요. 예. 그 후에. 예. 그 후에 또 한 10시간 정도 있다가 예. 다시 와서 이제 2차 받으면서 예. 그리고 이제 지금까지는 괜찮으시고 전혀 이상 없고. 네. 그 딱지리 보니까 이 몸에 있는 힘을 다 빼가더라고요. 진이 다 빠지고 에너지가 다 탈진돼 가지고 나중에 보니까 숨만 깔딱깔딱 하더라고요. 그런데도 딱지를 해요. 맞아요. 예. 근데 이제 병원에서는 그 약을 줬을 거 아니에요. 예, 약이 클로파머진이라고요. 네. 예, 근데 그건 아주 상당히 이 마우스 주아이를 가져와요. 예. 밤에도 잠을 안 자고 물을 마셔야 할 정도로 입이 그냥 쫙쫙 달라붙죠. 달라붙고 네, 그런데 도움이 안 됐어요. 도움이 안 되고. 그래가지고 그 의사분들은 그러면은 약 외에는 다른 치료 방법은 없었네요. 없었죠. 없고. 뭐 설전이랑 온칼로지스트 다 달라붙었는데요. 네, 안 돼요. 안 됐는데 여기 와서 제가 원장님 뵙고 나왔다고 하니까 닥터셀이랑 놀래는 거예요. 그래서 그만 지금 제가 준비해가지고 화요일 날. 예. 네, 제가 이게 딱질 환자분들을 여러 분 많이 고쳐줬거든요. 네. 근데 이제 그래도 병원에서 안 되는 거는 안 되더라고요. 근데 이제 바로 그럴 때 뜸하고 침울하니까 바로 그 경련이 멎어요. 그러니까 이게 경련이거든요. 현경막 경련인데 그 경련을 멈출 수 있는 건 약으로도 안 되더라고요. 참 저는 제가 미국에 오래 살면서 여기서 공부하고 또 누나가 약사하고 주변에 이제 가족도 또 딸애도 이제 곧 의사 되고 이제
그래서 딸애도 저 아큐펑처 간다고 그러니까 아빠 거기 안 맺죠? 갈 것 없어. 어. 그냥 시간 지나면 될 거야. 근데 네. 그게 뭐 계속 되니까. 그렇죠. 그래서 주변에 이제 한의사가 김미연 씨라고 있어요. 야, 경킴이라고 예, 카이로프랙터고. 예, 예. 거기서 이제 부당 뜸을 아마 여기서 원장님을 통해서 배웠던 것 예, 같아요. 예, 그래서 원장님을 소개해서 예, 한의사가 또 한의사분을 소개할 정도면 예, 신뢰할 수 있겠다. 예. 그래서 예. 그리고 앞으로 이제 뜸을 좀 많이 뜨셔서 네. 그 뜸은 이제 예방을 잘해요. 그러니까 지금 관리를 이제 그 뜸으로 해서 남은 거를 잘 그 유지할 수 있도록 해주는 게 굉장히 중요하시니까 뜸은 하여튼 열심히 뜨세요. 네. 예, 그게 이제 제일 그 건강을 유지하는 방법 중에 하나고 또 잘 드시고. 감사합니다. 네.